ลงทุนหน่อยครู คอนเทนต์กินข้าวกล่อง พี่น้อง โอ้ยเนาะ แค่ขอกล่องนี่ก็หรูสำหรับครูออดแล้วครับ ยังมีอันไข่ดาวนำมื้อนี่ หรูไปอีกพี่น้อง โอ้ยเนาะ เป็นครูอันน้อยๆ เป็นครูบ้านๆ นี่ อันกินข้าวกล่องกับอันน้ำซุปนี่ ก็ถือว่าเป็นอาหารหรูของครูออดแล้วนะครับเนาะ สำหรับครูออดเด้อพี่น้อง แล้วก็ยังมีเวลากินข้าวนี่ ยังดีไปใหญ่พี่น้องเอ้ย แต่ละมื้อหาเวลากินข้าวก็ยากแล้วพี่น้อง สิเอาอันคอนเทนต์แบบกินข้าวแบบวางหรูๆ จั่งซี้ ก็เป็นไปบ่ได้ดอกพี่น้อง เพราะว่าครูออดนี่รีบกินแล้วก็ต้องรีบไปสอนนะครับเนาะ สิล่ะพี่น้องเห็นบ่ ตอนเที่ยงก็บ่ได้กินนะ ตอนเที่ยงมื้อหั้นก็ซ้อมเด็กน้อย เพราะว่าอันนี้เป็นคาบว่าง ครูออดก็เลยตอนเที่ยงบ่ได้กินข้าว ต้องรีบมากินคาบนี้ แล้วคาบต่อไป แล้วก็คาบต่อไปอีก ก็สอนเต็มเนาะครับพี่น้อง กินส่ำนี้ก็พออยู่พอกิน กินเพื่ออยู่พี่น้อง บ่แม่นอยู่เพื่อกิน ส่ำนี้ก็หรูแล้วครับพี่น้อง น้ำซุปถุงน้อยๆ คู่ใจของครูออด ที่สำคัญพี่น้อง ข้าวนี่ใส่โครงการคนละครึ่งนำ เขาเป็นครูออดก็ภูมิใจแล้วครับ ว่าแต่มีกินพี่น้องเอ้ย บ่ต้องเลิศ บ่ต้องหรูดอก ตำบักหุ่ง อื้อหือ แซ่บพี่น้อง ส่ำนี้ก็แซ่บแล้วนะครับเนาะ ขอบคุณทุกๆ คอมเมนต์เด้อพี่น้อง มากินข้าวนำกันเด้อ คนเม้น แซ่บอยู่ครับ อื้อหือ ซดน้ำซุปครับ แซ่บครับพี่น้อง